코골이를 검색하면 스프레이부터 이상한 운동기구까지 많은데 이런 건 어떻게 생각하세요? 코골이를 완화하기 위한 여러 요법들을 찾아보시는데 솔직히 말씀드리면 대부분 근거가 부족한 게 사실이에요. 그렇다고 하지 말라고 단정적으로 말하진 않을게요. 다만 해보고 싶으시다면 반드시 먼저 수면 다운 검사를 받으시고 RDI 5 미만인 것을 확인하시고 시도해보세요. 알아보신 방법들이 실패하더라도 중단해도 손해볼 건 없습니다. 문제는 내 느낌 외에는 정말로 좋아졌는지 아닌지를 객관적으로 비교할 방법이 없다는 걸 결국 깨닫게 된다는 점입니다. 그래서 결론은 간단하죠. 검사 없이 하는 어떤 시도도 좋아졌는지 아닌지를 확인할 수 없다는 사실입니다. 제대로 된 치료는 검사부터 시작합니다. 그리고 이 검사와 치료법은 나라에서 정한 공식 방법이기 때문에 건강보험도 적용이 되는 거죠. 많은 분들이 잘못된 방법을 찾다가 멀리 돌아오시는 일이 없었으면 저는 좋겠어요.